সলইর কাঠি এগু যুদি মারইন, অখন তো সলই নাই রে বাবাই, গ্যাস লাইট বার অইগেছে, অলা নানি মা? সলইর কাঠি এগু যুদি অয়, আমরার ছাত্র জমানাত দেওপুর, আমি যে সময় আমার মাদ্রাসাত পড়িয়ার, দেওপুরর এক মৌলানা, নাম কইলের, মৌলানা ইসহাক, এক বাড়িত জাগির আছলা। অউ রায়পুর এক অঞ্চলর এক বাড়িত জাগির। জাগির বাড়ির বেটায় কইলা, "মুল্লা বেটা, আমার কিছু অসুবিধা রে বা, তে মাদ্রাসাত গিয়া তুমার হুজুর অকলরে কইও, আরো এখান জাগির তুমার ব্যবস্থা করতা।" মৌলানা ইসহাকে আর কিচ্ছু মাতিছইন না। আখতা ইয়াদ অইগেছে হিসাবে মেছর কথা কওয়া ইয়াদ অইছে। খাওয়াত যে সময় বইন, জাগির বাড়ির মুল্লা বেটাইন ইতার বেটিন্তর লাগি একটা সিজিল থাকে না, থাকে না? মাতইন না? মায়া করইন না নি বেটিন্তে বেশি? বেটিন্তে আনিয়া ভাত যেবলা দিতরা, অউ সময় অউ জাগির বাড়ির মুরব্বি বেটিরে অউ ইসহাক ভাই মৌলানায় কইতা, "ওগো চাচি, এক মাত এখান তুরা হুনো। চাচায় যে মাত যেখান কইছইন, আমি মাদ্রাসাত যাইতাম আর হুজুর অকলরে কইতাম আমার জাগির আরেকখান চাইতা। চাচারে কইও, মেছ এগুর দাম মাত্র 50 পয়সা। মেছ একটার দাম 50 পয়সা, আর 50 পয়সা দি এগু লইয়া, এগু ব্যবহার করা, আস্তা মেছ ব্যবহার করা না, মাত্র এক কাঠি ব্যবহার করমু।" মাত বুঝো আইছে নি? মাত ইখান বুঝো আইছে না নি? জাগির বাড়ির বেটিরে, জাগির বাড়ির মুল্লা বেটায় কইতরা, "মাত্র এক কাঠি ব্যবহার করমু।" বেটিয়ে কইলো, "বাবারে, গুসা করিস না, তোর চাচারে আমি এমনেউ বুঝাইমু, তোর চাচারে আমি এমনেউ বুঝাইমু।" বাদে জাগির বাড়ির মুরব্বি বেটিয়ে মুরব্বি বেটারে কইছইন, "এরে, মুল্লা বেটা ইগুর গুসা বেশ, আন্দাজি জাগির তুলিবার কাম নাই, আইজ ইগে কিতা কইছে হুনছো নি?" বলে, "কিতা?" বলে, "50 পয়সার মেছ এগু লইয়া কাঠি এগু ব্যবহার করবো। হুরুতা মানুষ যুদি করিলায় তে তো ছারখার করিলাইবো, করিলায় তে ছারখার করিলাইবো।" কওয়ার উদ্দেশ্য অইলো গিয়া কথা, অউ এক কিলার আগুন যেখান উঠিবো, অখানেউ এক দুনিয়া আবাদ করতো পারবো না পারতো না? তে আগুন ছোট অউক বড় অউক, ইখান আর মাতিয়ার না, আগুন ধরানি অইছে, জ্বালানি অইছে। ইব্রাহিমরে এক গাড়িত তুলা অইছে, টানি টানি নেওয়া অইছে, গাড়ি টানবার লাগি লম্বা লম্বা রশি লাগানি অইছে। আগুনিত গিয়া ঢুকা যায় না, আগুনির গরমর কারণে ধারেদি যাওয়া যায় না। যে সময় নিয়া ফালানি অর, খলিল অইতরা, আল্লার বন্ধু অইতরা, মাতো আছইন নি আমার লগে? মাতো লগে আছইন নি? অউ ফালানিত যাওয়ার সময় অর্ধেক রাস্তা গেছইন গিয়া, আসমান থাকি হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামে তশরিফ আনইন, আনিয়া কইন, "ভাই ইব্রাহিম, তুমারে যে গাড়ির মধ্যে বওয়ানি অইছে, বওয়াইয়া তুমারে যে জাগার মধ্যে লইয়া যাওয়া অর, কানো লইয়া যাওয়া অর, তুমি জানো নি?" বলেন, "না, আমি জানি না।" "আমার থাকি খবর নেও, তুমারে এমন এক জাগাত লইয়া যাওয়া অর, যে জাগার মধ্যে আগুইনে দাউ দাউ করিয়া জ্বলের, অউ আগুনির মধ্যে তুমারে নিক্ষেপ করা অইবো, তুমি জ্বলিয়া ভুসি অইযাইবায়।" হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে খবর পাইলা, খবর পাওয়ার বাদে অটল, কুনু মাতামাতি নাই, কুনু মাতামাতি নাই। হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, "ভাই ইব্রাহিম, ওগো নবী ইব্রাহিম, তুমি যুদি আল্লার কাছে সাহায্য চাও, আমি জিবরিলে কইয়ার সাহায্য চাউক্কা, আমি সেকেন্ডর ভিতরে আল্লার কাছে যাইমু তুমার সাহায্যর খবর লইয়া।" হযরত ইব্রাহিম আলাইহিস সালামে জিকাইলা, কইলা, "ও ভাই জিবরিল, আমারে যে গাড়ি দি লইয়া যাইতরা, আমার আল্লায় গাড়ি ইখান দেখতরা নি?" দেখবা না দেখতা না? মাতইন না তুরা? দেখতরা। যেনো আগুন জ্বলের, আগুন কিলা জ্বলের, ইখান আল্লায় দেখইন নি? বলেন, "অয় দেখইন।" বলেন, "তে ইনো আমারে নিয়া ফালানি অইবো, ইখান আমার আল্লার জানা আছে না নাই?" বলেন, "আছে।" বলে, "আল্লার যুদি জানা থাকে, আমারে যে গাড়ি দি লইয়া যাইতরা, অখান যুদি আমার আল্লায় দেখইন, যেনো আগুন জ্বলের এও জাগা যুদি আল্লায় দেখইন, তে আমি ইনো ইব্রাহিম একবার নায়, আমারে যুদি হাজারো বার প্রাণ দেওয়া অয়, আর হাজারো বার অউ আগ্নিত ডালা অয়, জ্বলতে আর মরতে আমি রাজি আছি।" কও সুবহানাল্লাহ। যেমনে ই খবর পাইছইন, আল্লার জাত খুশ অইগেছইন। আল্লায় খলিল বানাইতরা বন্ধু। মাতো ইয়াদ আছে নি গুড়ির মাত? গুড়ি যুদি ইয়াদ রয় না, তে বাদে উঠিয়া কাইল জিকাইবায়, রায়পুর তনে বিশেষ অতিথি কিতা ওয়াজ? বলে, "না রে বাবা, ওয়াজ ঠিক আছে।" বলে, "কিতা ওয়াজ?" বলেন, "ওয়াজ তো ঠিক আছে।" খালি অখান কইবায়। বিষয় আগে ইয়াদ রাখিও। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, "যুদি আমার আল্লায় দেখইন, যুদি আমার আল্লার জানা থাকে, আমি একবার না, হাজারো বার ইব্রাহিমর প্রাণ যুদি আল্লায় ঘুরাইয়া দেইন, হাজারো বার ই আগুনির মধ্যে পড়তে আর জ্বলতে আমি রাজি আছি।" কও সুবহানাল্লাহ। এর অর্থ অইলো খলিল অইতা। আগুনিত পড়বার আগে আছে, আগুইনে কেউরর লাগি বাইছা বুলি লাগায় নি, বন্ধুত্ব করে নি? আগুনির কাম অইতো জ্বালাইয়া ছালি বানানি, মাত হাছা না মিছা? হযরত ইব্রাহিম আলাইহিস সালামরে আল্লার উপরে তওয়াক্কুল করিয়া, আল্লার উপরে ভরসা করিয়া, নমরুদর বাহিনীয়ে নিয়া ঠেলা মারিয়া, গাড়ি নিয়া যাইয়া দিয়া আগুনিত ফালাইতরা। আল্লার উপরে তওয়াক্কুল আর বিশ্বাস থাকার কারণে আগুনিত পড়ার লগে লগে গাড়ির রশিও জ্বলিলো, গাড়িও জ্বলিলো, ইব্রাহিম আলাইহিস সালামর শরীলর লেবাস পর্যন্ত জ্বলি গেলো, কিন্তু ইব্রাহিমর শরীলর একছা পশমও আল্লায় জ্বালাইছইন না। ইতা আল্লায় পারইন নি? মাতইন? পারইন নি? ই আল্লায় এখনো আছইন নি? আর কিয়ামত পর্যন্ত থাকবা নি? ই যে আল্লায় পুবেদি থাকি সূর্য উঠাইতা পারইন নি? পশ্চিমেদি অস্ত যাওয়াইতা পারইন নি? আল্লাহ তবারকা ওয়া তাআলায় ইব্রাহিমর ই নবীয়ানা জবাব হুনিয়া, শান্তির জবাব ইখান হুনিয়া, ধৈর্যর জবাব ইখান হুনিয়া, লগে লগে আগুনরে হুকুম করইন, ইয়া নার, হে আগুন, কুনি বারদা, ঠান্ডা অই যাও। ইলা ঠান্ডা অইও না যে ঠান্ডার কারণে কুট লাগে, শুট লাগে। ইলা ঠান্ডা অইও না যে ঠান্ডার কারণে ইনার লাগে। ইলা ঠান্ডা অইও না যে ঠান্ডার কারণে পাও হাতর মধ্যে অসুবিধা করে। বারদাও ওয়া সালামা, আমার ইব্রাহিমর লাগি আরামদায়ক ঠান্ডা অই যাও। কও সুবহানাল্লাহ। যে সময় আগুনিত গিয়া পড়ছইন, আল্লাহ তাআলায় ফরমাইলা, "খলিল, তুমার এক পরীক্ষাত আমি পাশ করিয়া আছি।" কও সুবহানাল্লাহ। ইলা একটা নায়, কমবেশ 30টা পরীক্ষা। কইছি এর থাকি কইতাম দুইটা। আগুনির তনে উঠিয়া 86 বছর বয়স পাইয়া আখের সময় বুড়াকি বয়সো দোয়া করতা, "রাব্বি হাবলি মিনাস সালিহিন।" আল্লাহ, আপনার কুদরত দিয়া আমার বংশত, আমার ঘরো নেক একটা আওলাদ দেও। কও সুবহানাল্লাহ। আল্লায় দোয়া কবুল করছইন। হাজেরার ঘর থাকিয়া, ইব্রাহিমর মগজ থাকিয়া, হাজেরার পেটত থাকিয়া এক ছেলে জন্ম দিছইন, যেগুর নাম ইসমাইল। যার নাম ইসমাইল। এখন কইয়ার আপনারার গান্ধাই অঞ্চলো যুদি কুনু মানুষর আওলাদ থাকইন না, উজানডির সাহেব বাড়ির সাহেবরে আনিয়া, হিজিমর সৈয়দ সাব অকলরে আনিয়া, রাতাবাড়ির নিজামী সাহেবরে আনিয়া, রায়পুরর সাহেবরে আনিয়া, ই বরাকর যত বড় বড় পীর সাব অকল আছইন, সারারে আনিয়া, আর গরু জবো করিয়া, শিন্নি করিয়া, দোয়া যুদি বেটায় করায়, বলেন, "দোয়া করউক্কা, আল্লায় আমারে এগু ফুয়া দিতা।" আর এর বাদে যুদি পাইলায় ফুয়া এগু, ইগুর লাগি মায়া থাকবো না থাকতো না? কত টেকার ফুয়া ইগু। আস্তা বরাকর সাহেব অকল জমাইল, সাহেব অকলর দোয়ার ফুয়া, মাত বুঝো আর নি? আল্লার নবীয়ে দোয়া করার বাদে আল্লাহ তাআলা এক ছেলে দিছইন। ছেলে পাওয়ার বাদে হাজেরাও খুশ। হাজেরা খুশ অইলে হাজেরার আগর সারা তো। এবারে হজ বানাতো ঠেলাঠেলি আছলো, হজ বানাতো ঠেলাঠেলি আছলো। আসাইবার লাগি কইয়ার না, বুঝাইবার লাগি কইয়ার। এক বেটায় পয়লা এক বিয়া করছইন, ই বেটির ঘরো আওলাদ নাই। এখন মরণাপন্ন সময় অইবার আগে আগে যে বেটির ঘর তনে আওলাদ অইন না, অউ বেটিয়েউ বুঝায় এরে, এখান বিয়া আপনে করউক্কা। আর যুদি 2 নম্বর বিয়াতো যুদি আপনার এগু আওলাদ আয়, তে তার মারে তো মা ডাকিবো, লগে আমারেও ডাকিবো। হাতন মা অইলে ডাকইন না নি মাই? মাতইন না তুরা? আমারেও মা ডাকিবো, আপনারেও আব্বা ডাকিবো, আর আমরার মনখান্তা শান্তি অইবো। আর মারা যাওয়ার বাদে কুকুর আর মেকুর আমরার ঘরো হামাইতা নায়, অগে আমরার সম্পদরে রক্ষণাবেক্ষণ করবো। বেটায় পরামর্শত রাজি অইয়া করছে 2 নম্বর বিয়া। আর 2 নম্বর বিয়ার বাদে আগর যে বেটির ঘরো হুরুতা অইছলা না, হউ বেটিয়ে হুরুতা পাইলাইছে। মাত বুঝো আর নি? হউ বেটিয়ে হুরুতা পাইলাইছে। এখন হুরুতা পাওয়ার বাদে খাউস বাড়ের না বাড়ের না? বাড়ের না বাড়ের না? এখন হুরুতা ইগে তো কান্দে। উরো লওয়ার বাদে শরীয়তর দৃষ্টিভঙ্গিতে ইসলামী ল হিসাবে আমরা আমরার বাইচ্চাইন্তরে উরো লইতাম আর কইতাম, "হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ।" এইভাবে যুদি কই, আমরার বাইচ্চাইন ঠান্ডা অইযাইবা, কিন্তু বেটির আর কষ্ট বরদাস্ত অয় না, খাউস আর ভিতরে জাগা অয় না। বাইচ্চাটায় কান্দের আর কুলো লইছে, লইয়া বেটিয়ে তার বাইচ্চারে হাত করারি করি জাদু আইলায় নানি আইলায়, হতিন বুকুর উপরে তুলিয়া আবান খালো আইলায়। মাত বুঝো আইছে নি? বুঝাইবার লাগি কইয়ার, আসাইবার লাগি নায়। এখন হাজেরার ঘর তনে আওলাদ, সারার ঘর তনে নাই। হাজেরা আর ইব্রাহিম আলাইহিস সালাম খুশি। আল্লাহ তাবারাকা ওয়া তাআলা জানাইয়া দেইন, খুশির জাগা নায়। আবো তুমার পরীক্ষা রইছে, যুদি খলিল অইতায় চাও, আবো পরীক্ষা আছে, অগুন দেও। দেওয়ার বাদে যুদি ফার্স্ট ডিভিশন পাও, তে তুমি আমার খলিল। ফার্স্ট ডিভিশন পাও না, তুমি আমার খলিল নায়। আল্লাহ, কি পরীক্ষা? বলেন, তুমার বিবিরে লইয়া তুমার ছেলেরে লইয়া তুমি এমন এক পথে দিয়া যাত্রা করো, এমন এক জাগাত যাও, যে জাগাত যাওয়ার পরে আমি আল্লার হুকুম অইবো দম লইবার লাগি, অউ জাগাত গিয়া দম লইবায়।" ছেলে এবং মা এবং বাবা, একজন নবী, আরেকজন নবীর বিবি, আরেকজন নবীর ছেলে, তিনোজন রওয়ানা অইছইন। তফসিরর কিতাবর মধ্যে লেখা আছে, আল্লার হুকুমে অতখান পর্যন্ত গিয়া পৌঁছিছইন, যে জাগার মধ্যে আল্লার ঘর, কও না সুবহানাল্লাহ, আল্লার ঘরর আশপাশ জাগাত গিয়া পৌঁছিছইন। এখন পর্যন্ত মক্কার জমিনো গাছ গাছড়া খাজুর ছাড়া বেশি পাওয়া যায় না। মক্কার জমিন মরুভূমির জমিন, পাত্থরর জমিন। অউ পাত্থরর জমিনর মধ্যে আল্লাহ রব্বুল আলামিনে যেনো নাই ঘর, যেনো নাই দর, যেনো নাই মানুষ, যেনো নাই জনবসতি, আল্লাহ তাআলা ইব্রাহিম আলাইহিস সালামরে ফরমাইন, "ইব্রাহিম, অউ জাগার মধ্যে দম লাগো।" লাগলা অনো দম, ফুয়া উরো লইছইন, লইয়া খুশি মনে ফুয়া লইয়া খুশি করতরা। আল্লায় ফরমাইন, "না, না, পরীক্ষা, আবু খুশি করো কি?" বলেন, "কিতা পরীক্ষা?" বলেন, "তুমার ছেলে আর তুমার বিবিরে, তুমার বউরে আর তুমার ফুয়ারে অউ জাগার মধ্যে থইয়া তুমি ই জাগার তনে যাও গিয়া।" পারবায়নি কেউ ফালাইয়া যাইতা? অবায়দি গিয়া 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 কুনবায় লাতু পাওয়া যায় নি, লাতু? রাস্তায় গিয়া গিয়া লাতু পাওয়া যায় না নি? লাতুত বড় পাহাড় আছে না নাই? এখনো ঐতিহাসিক কিছু জাগা আছে না নাই? অউ জাগাত আপনে আপনার বউরে আর আপনে আপনার ফুয়ারে রাইত একলা থইয়া আইবায়নি, দিনো একলা থইয়া যাইবায়নি? বলেন, "তুমরা অনো থাকো, ইনো মানুষ নাই, তুমরা দুইজনউ থাকিও, কেউ থইবায়নি ইলা?" আল্লায় যেই মাত্র হুকুম করছইন, ইব্রাহিম আলাইহিস সালামে হাজেরা আর ইসমাইলরে থইয়া রওয়ানা। আমরার বেটিন অইলে কইলা না, "ও বাড়ু ভাই, ইনো কানো থইয়া যারে?" কইলা না নি অনে? বেজার অইবায়নি মাতিলে? আর ইতা তো কওয়ার কথাও। ইখান জানা মাত, যে সময় দুই পাও, যেনো মনো কয় অনো যাও, ঠিক আছে নি? যে সময় চাইর পাও, "ও ভাইসাব, কানো যারায় কইয়া যাও।" যে সময় ছয় পাও, "বাড়ুয়া ইলা যাইস না, খানি কুরাকি দিয়া যা।" ঠিক আছে নি? ঠিক আছে নি মাত? আসলে রে, সময়ে দেন না। আর আপনারা তো আমার হামসায়ার মানুষ, বুঝছইন নি? অউ দারো গান্ধাইর ঈদগাহ ইখান। জুত করি মাতিও না, যুদি কইবা, "কি ইমাম সাব রাখলাম রে বো, আমরার সময় আমরা পাই না।" ডরাইয়াও কিছু আপনারা দাওয়াত দিলে আই, ডরাইয়াও বেশ আই। বলে, "ইতা তো মুক্তাদি অকল, যুদি কথা মানি না, বাদে উফতা বাশ হারাই দিবা।" মাত বুঝো আর নি কিতা কইছি? এখন তো আমরার বেটিন অইলে কইলা না, "ও ভাইসাব, কানো যারায়?" হাজেরা ইখান কইন না, হাজেরা কইন, "ইব্রাহিম, আমরারে ইনো কানো থইয়া যারায়, কিভাবে থইয়া যারায়?" ইব্রাহিম আলাইহিস সালামে কুনু জবাব দেইন না। "ও ইব্রাহিম, আমরার ইনো খানির ব্যবস্থা কিলা?" কুনু জবাব দেইন না। 3 নম্বর বার হাজেরায় ফরমাইন, "ইব্রাহিম, আমরারে ইনো থইয়া যাইতা, ইখান আল্লার হুকুম নি? যুদি আল্লার হুকুম অয়, আমার কুনু চুচারা নাই, আমার কুনু আপিল মোশন নাই, আমি আল্লার হুকুমর উপরে অটল আছি।" হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে হযরতে হাজেরার কথা অখানরে মজবুত করার লাগি সামনেদি ফিরইন না, যেদিকে যাইতরা যাইতরা একমাত্র শাহাদত আঙ্গুল উঠাইয়া দেখাইয়া দেইন, "হাজেরা, একিন করিলাও, তুমার তানরে ইনো আমার পক্ষত্তনে আমার রায় মতন থইয়া যাইয়ার নায়, আল্লার পক্ষত্তনে আমারে হুকুম করা অইগেছে, অউ জাগাত থইয়া যাইতাম।" সুবহানাল্লাহ। থইয়া গেছইন গিয়া। হাজেরায় কইতরা, "যাউক্কা, আল্লার হুকুমে যুদি যাইন, আমরার খানির ব্যবস্থা, আমরার পানির ব্যবস্থা, আমরার রইবার ব্যবস্থা, ই আল্লায় দিবা।" কও সুবহানাল্লাহ। আমরার বেটিন অইলে কইলা অনে, "ওই বেটা, 2 লাখ টেকা উমর খোজা কাগজো ধরাইয়া আনছত, আনিয়া তো 1 টেকাও আবো দিছত না, আর ইনো কানো থইয়া যারে, অউ নে তোর বাইচ্চা, আমি আমার মুখা।" মাতইন না তুরা, মাতইন না তুরা। হাজেরায় কইন, "আমরার ব্যবস্থা আল্লায় দিবা, যাউক্কা আপনে আল্লার হাওয়ালা।" দীর্ঘ দিন রইলা, কতদিন? ফালাম্মা বালাগা মাআহুস সাইয়া, যতদিন পর্যন্ত ইসমাইলে আটা হিকিছইন না, ইব্রাহিম ঘুরিয়া আইতরা না, কও না সুবহানাল্লাহ। এর ভিতরে ইতা মাত ফারা, ইনো থাকার বাদে হাজেরায় কিলা দৌড়াইলা, সফাত গেলা, মারওয়াত আইলা, মারওয়াত থাকি সফাত গেলা, আবার ছেলের কাছে আইলা, আল্লার কুদরত দিয়া, ইসমাইলর পাওর গুতা দিয়া, সুবহানাল্লাহ কও না। ইসমাইলে পাও দিয়া যার গুতাইতা না, ইসমাইলে পাও দিয়া, ইন্না লিল্লাহ। তালায় লইছইন, যেদিন ঘুরিয়া আইছইন, ঘুরিয়া আওয়ার পরে আচ্ছা কইন চাইন, বাপ যুদি যার 12 বছর বাদে, 5 বছর বাদে সৌদিত থাকি যুদি আইন, ই আওলাদর মায়া অয় না অয় না? মাতো নাকি? ই আওলাদর মহব্বত বাড়ে না বাড়ে না? ই মা বাপর মহব্বত বাড়ে না বাড়ে না? ছেলে যুদি সৌদিত থাকি আয়, ইব্রাহিম আলাইহিস সালাম আইছইন ঘুরিয়া, বিবি হাজেরা, ইসমাইল সহ ফুর্তি আমোদ শুরু অইছে। আল্লায় কইলা, "ও ইব্রাহিম, খলিল বনতায় যুদি চাও, আবো ফুর্তি নায়, আবো পরীক্ষা রইছে।" বলে, "আর কিতা?" বলে, "আমার ঘর অখান বানাও গি যাও।" সুবহানাল্লাহ কও। আমার ঘর কুনখান? অউ আয়াত পড়ছিলাম, "ইন্না আউওয়ালা বাইতিন উযিআ লিন-নাসি লাল্লাযী বিবাক্কাতা মুবারাকান ওয়া হুদাল লিল আলামিন।" যে ঘরর নাম খানায়ে কাবা, যে ঘরর নাম বয়তুল্লাহ, যে ঘরর নাম কাবা শরীফ। এখন বুঝ পাইছইন তো? আল্লাহ তাআলায় ফরমাইলা, "অউ ঘর অখান বানাও গি যাও।" মতান্তরে হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামায় আল্লাহর ঘর নির্মাণর বাট পাইছইন 3 নম্বর বা 4 নম্বর বার। এর আগে তিনজন খরগুইন্তে বানাইছইন, দুইজন খরগুইন্তে বানাইছইন, ইতা সময় নাই, এখন মাততাম নায়। অউ বাট পাওয়ার বাদে আল্লাহরে জিগাইলা ইব্রাহিম আলাইহিস সালামে, "ও আল্লাহ, ই ঘর ইখান খানো?" বলেন, "তুমি রওয়ানা দেও।" তফসিরর মাত মাতিয়ার, "তুমি রওয়ানা দেও, আর তুমি যেবায় আটিয়া যাইবায়, তুমার লগে অইয়া আমি আল্লাহর কুদরতর লাইটর এক আলো যাইবো।" কও সুবহানাল্লাহ। তুমি খরে থাকবায়, আমার আলো আগে থাকবো। টর্চ যুদি মারা অয়, অউ মোবাইলর টর্চ, আমি খরে অইয়া আটিয়ার, আগে অইয়া আলোয় দেখায় না, দেখায় না? ইব্রাহিম আলাইহিস সালাম আটি আটি যাইতরা, তানর লগে অইয়া এক আলো যায়, এমন এক জাগাত গেলো, যাওয়ার পরে আলোটা থামি গেলো। আল্লাহ তাআলায় জানাইয়া দেইন, "ইব্রাহিম, এই আলো যে জাগার মধ্যে দম লাগছে, আমি আল্লাহর ঘর অউ জাগাত।" কও সুবহানাল্লাহ। আমি আল্লাহর ঘর অউ জাগাত। ই আলো যতখান পর্যন্ত বিচলিত অইছে, ই রুশনি যতখান পর্যন্ত ছিতরিছে, এখন বুঝ পাইছইন তো? ই আলো যতখান পর্যন্ত ছিতরিছে, আমার ঘরর এরিয়া অইলো অতখান পর্যন্ত ওয়াল দেও, ইখানর দরজা লাগাও, জানালা লাগাও, ই কাম ইখানরে সম্পূর্ণ করো। হযরতে ইব্রাহিম আলাইহিস সালাম হেড মেস্তরি, সুবহানাল্লাহ কইতায় না নি? তান ছেলে ইসমাইল যুগালি, ইসমাইল আলাইহিস সালাতু ওয়াস সালামায় পাত্তর আনিয়া দেইন, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামায় দেওয়ালো নিয়া বুয়াইন। আস্তা ঘরর কাম বাবা এবং ছেলে শেষ করছইন, সুবহানাল্লাহ কও না। বাবা এবং ছেলে শেষ করিয়া ছেলে আর বাবা একত্রিত অইয়া দোয়া করাত লাগি গেছইন, "আল্লাহ, আমরার অসম্পূর্ণ কাম আপনে আল্লাহর জাতে সম্পূর্ণ খান করো, আর কবুল খানতা করো।" আল্লায় কইন, "স্টপ, আবো দোয়া করিও না, কাম রইছে।" সুবহানাল্লাহ কও। আবো কাম রইছে, দোয়ার সময় আবো আইছে না। আমি দোয়ার কথা কইয়া দিমু। বলে, "আল্লাহ, কিতা কাম?" বলে, "ঘর বানানি শেষ তো?" বলেন, "অয়।" বলে, "এখন দুনিয়ার মানষরে ডাকো, ইব্রাহিম, আমার ঘর অখান তোয়াফ করতা আইয়া।" ইব্রাহিম আলাইহিস সালামে ফরমাইন, "আল্লাহ, আমার মোবাইলও নাই, অ্যান্ড্রয়েডও নাই তো, সিঙ্গুলও নাই, আর ফোনর কুনু ব্যবস্থাও নাই, পিয়নর কুনু ব্যবস্থাও নাই, চিঠি লেখারও কুনু ব্যবস্থা নাই। আমি আরবর জমিনো আস্তা দুনিয়াত খবর পৌঁছাইতাম কিলা?" আল্লায় কইলা, "তুমার কাম আওয়াজ দেও, আমি আল্লাহর কাম পৌঁছাইয়া দিমু।" কও না সুবহানাল্লাহ। হযরত ইব্রাহিম আলাইহিস সালামে ডাকিলা, "ওয়া আযযিন ফিন নাসি বিল হাজ্জি।" কোরআন শরীফর আয়াত, লম্বা আয়াত, আমি লম্বার বায় যাইয়ার না। ও দুনিয়ার মানুষ, আল্লায় কইতরা আল্লাহর ঘর অখানরে তোয়াফ করতায় আইয়া, আল্লাহর ঘর অখানর হজ করতায় আইয়া। আস্তা দুনিয়ার মানুষে ইব্রাহিমর ডাকর লগে যাইন কইছলা, "লাব্বাইক, ও ইব্রাহিম, তুমার ডাক হুনছি, আইমু।" যতবার জুয়াব দিছলা, আল্লায় অতবার হজ কবুল করছইন। কও সুবহানাল্লাহ। তানর মরবার আগে আগে অতবার আল্লাহর ঘরর হজ করবা, এর বাদে মউত অইবো। আল্লাহ ডাকিলাইছি, আর রইছে নি কাম? আবো কাম রইছে, আমার ঘর বানাইয়া সামান যেটা ফাজিল অইছে, আমার ঘরর ভিতরর মাটি যেটা, ওটা তুমি আতো লও, আর জমিন মুখা ইটানি শুরু করো, আরব সাগর পাড়ি দেওয়াইয়া আস্তা দুনিয়ার কুনায় কুনায় নিয়া পৌঁছাই দেও। ইব্রাহিমে ফরমাইন, "আল্লাহ, আমার আতো অত শক্তি নাই, আমি যুদি অন্তনে ইটা মারি, বেশতনে বেশ মসজিদর ঘরর হবাজত যাইবো, এরতনে বেশ যাইবো নি আমার ইটা? আপনার ইটা যাইবো নি?" ইব্রাহিমে ফরমাইন, "আল্লাহ, আমি যুদি ইটা মারি, ই খানায় কাবার তনে সাগরো গিয়া পড়তো নায়, খানায় কাবার হরমে হুদুদর ভিতরে থাকবো।" আল্লাহর জাতে ফরমাইন, "তুমি ইটাইতে থাকো, আমি আল্লায় বাতাস দিয়া, আমি আল্লায় কুদরত দিয়া, তুমার আতর বালির দানা ওয়ার্ল্ডর আস্তা দুনিয়ার কুনায় কুনায় পৌঁছাইয়া দিমু।" কও সুবহানাল্লাহ। অউ আল্লায় পৌঁছাইয়া দেওয়াত লাগিয়া অউ এক জাগা হিজিম পাটাগ্রাম নতুন জামে মসজিদ, আল্লাহর জাতর কসম, আমার মুখর মাত নায়, আল্লাহর জাতে, সুবহানাল্লাহ কও আর একবার, আল্লাহর জাতে ইব্রাহিমর আতর বালির ইটার এক দানা অনো পড়ি যাওয়ার কারণে আজকে ইনো জামে মসজিদ অইছে। সুবহানাল্লাহ কইতায় না নি? জামে মসজিদ আজকে ইনো অইছে। ইটানি শেষ, লম্বা মাত, লম্বা মাততাম না, বাট্টি মাততাম। এখন সব কাম শেষ অইগেছে। শেষ অওয়ার বাদে জিকাইয়ার, আপনার বাড়ির কুনু মজদুর যুদি থাকে, ই মজদুররে যেলা আপনে কইবা, অলা কাম যুদি করিলায়, ই মজদুরর আজিরা দিতে, ই মজদুরর পয়সা ফাজিলু নিলে দুখ লাগে নি? গরু রাখাল রাখছো, গাইর ঘাস তুলিতো, গাই অগু ধুয়াইয়া দিতো, আর অগুরে ঘাস খাওয়াইতো, অগুর জাগাখান সাফ করি রাখতো। দুধর গাই হিসাবে হে তার জান প্রাণ দি পেট ভরাইয়া খাওয়ায় যুদি, আর গাইয়ে যুদি দুধ বাড়ায়, ই চাকরর লাগি মায়া বেশ না কম? মাতইন না তোরা? আল্লার জাতর মায়া লাগি গেছে ইব্রাহিম আর ইসমাইলর কামর উপরে। আল্লার জাতে ফরমাইন, "খলিল, তুমি যে হুকুম দিছলাম আমি তুমারে, পুঙ্খানুপুঙ্খভাবে আমার হুকুমরে পুরা করছো। এখন আমি আল্লার জাত, আমি আল্লার সিফাত, আমি আল্লার কুদরত, তুমি এবং তুমার ছেলের বায় মতওয়াজ্জা অইগেছি।" কও সুবহানাল্লাহ। এখন আমি অফার দিলাম, আমি আল্লার কুদরতর দরওয়াজা খুলিয়া দিলাম, যা তুমি চাইতায় চাও, আমি আল্লায় দান করমু। কও সুবহানাল্লাহ। আমরা অইলে কইলাম অনে, ও জিপির প্রেসিডেন্ট সাব, আপনারা চৌধুরী সাব অনো বওয়াত, অন্তনে উঠিয়া গিয়া যখন মেসেজ করইন, মানে ফাটাগ্রাম মহল্লার মানুষ, আমার টাইন স্কিম এগু আইছে রেবো সোলারর, যে যার যার জরুরত আছে, সকাল 6টার আগে আগে একটা ফরম আছে, অগুতা ফিল আপ করিয়া আমারে দিলাইও আইয়া, রাইত 2টার থাকি উঠিয়া লাইন লাগাইবা না নি মানষে? লাগাইবা না লাগাইতা না? আল্লার জাতে ফরমাইন, "ইব্রাহিম যা চাইবায় তা দিমু।" প্রথম ইব্রাহিম আলাইহিস সালামর মনো আইলো যে আমার হায়াত বৃদ্ধি চাইলাই। ইব্রাহিমর বিবেকে কয়, "ও ইব্রাহিম, হায়াতর বৃদ্ধির দোয়া কিতার লাগি চাইতে? যতউ লাম্বা অস না কেন, একদিন মরবে।" এর বাদে ইব্রাহিমর মনর মধ্যে আইলো, আমার ছেলের ভবিষ্যৎ কামনা করিয়া চাইলাই। আল্লার জাতে ইব্রাহিম আলাইহিস সালামর সিনার মধ্যে, দিলর মধ্যে আবার ফালাইয়া দিলা, "ইব্রাহিম, ছেলের ভবিষ্যৎ যতউ চাও, তুমি যেদিন মারা যাইবায়, তুমার লগে ছেলে যাইতো নায়।" যাইন নি ছেলে? কবরো গিয়া রইবা নি? বলেন, "তে কিতা চাইতাম? আর কুন জিনিস চাইলে আমার চাওয়া ইখান ভালা অইবো?" লগে লগে আল্লাহ তাআলায় হযরত ইব্রাহিম আলাইহিস সালামর দিলো এমন এক আওয়াজ পৌঁছাইয়া দিলা, এমন এক দিলো মাত এখান ঢালিয়া দিলা। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে দোয়া করইন আল্লার কাছে, "আল্লাহ, তুমি তো কইছো আমারে খলিল বানাইছো, তুমি তো কইছো আমার ছেলে জবিহুল্লাহ।" আল্লাহ খলিলুল্লাহ আর জবিহুল্লাহ মিলিয়া আপনে আল্লার কাছে কইয়ার, "ও রব্বুল আলামিন, আমার বাদে ই জমিনো আপনে একজন নবী পাঠাইয়া দেও।" সুবহানাল্লাহ কও, সারা একবার কও সুবহানাল্লাহ, আরো একবার কও সুবহানাল্লাহ। বিবির হায়াত চাইন না, ফুয়ার হায়াত চাইন না, নিজর ইজ্জত চাইন না। ইব্রাহিম আলাইহিস সালামে দোয়া করা আরম্ভ করইন, "রব্বানা, ও আমার আল্লাহ।" সুবহানাল্লাহ কও আরেকবার। "ওয়াবআস ফীহিম রাসূলাম মিনহুম।" আল্লাহ, আমার থাকি একজন নবী পাঠাইয়া দেও। কও না সুবহানাল্লাহ। যে নবীয়ে কিয়ামত পর্যন্ত থাকনেওয়ালা যে কিতাব, অউ কিতাবখানর তিলাওয়াত করবা। কও সুবহানাল্লাহ। আর অউ কিতাব অখানর হুকুম আহকাম কিয়ামত পর্যন্ত আনেওয়ালা উম্মতর দিলো পৌঁছাইয়া দিবা। কও সুবহানাল্লাহ। ওগো আল্লাহ, অলা একজন নবী পাঠাইয়া দেও দয়া করিয়া। অউ নবীর মারফতে ই দুনিয়ায় কেনো আমার নামও থাকে, আমার ছেলের নামও থাকে, আর সারা নামর উপরে আপনে আল্লাহর নামখানতা জীবিত থাকে। কও সুবহান। আল্লাহর জাতে যে সময় ইব্রাহিম আলাইহিস সালামর ই দোয়া ইখান হুনলা, "রব্বানা ওয়াবআস ফীহিম রাসূলাম মিনহুম ইয়াতলু আলাইহিম আয়াতিকা ওয়া ইউআল্লিমুহুমুল কিতাবা ওয়াল হিকমাতা ওয়া ইউযাক্কিহিম।" সুবহানাল্লাহ কও। আল্লাহ, যাইন ইখানর তিলাওয়াত করইন, ই কিতাব ইখানর, আর তিলাওয়াত মানষরে হিকাইন, আর অউ তিলাওয়াত থাকিয়া মানষরে কুফুর আর শিরিক থাকিয়া, গুনার খালো থাকিয়া, গুনার সাগর থাকিয়া টানিয়া টানিয়া বালার দিকে আনিয়া হারাইয়া দিবা যে কিতাবর মাধ্যমে, অউ কিতাবখানতা পাঠ করবার লাগি একজন নবী পাঠাইয়া দেও আমার মধ্য থাকি। কও সুবহান। আল্লাহর জাতে কবুল করিয়া এক নবী পাঠাইছইন, যে নবীর নাম ইমামুল আম্বিয়া। কও না সুবহানাল্লাহ। যে নবীর নাম সাইয়্যিদুল মুরসালিন, আরেকবার কও সুবহানাল্লাহ। যে নবীর নাম শাফিউল মুজনবিন, গুনাগার অকলর শফাআত করনেওয়ালা, আরেকবার কও না সুবহানাল্লাহ। অউ নবী ইব্রাহিমর দোয়ার বদৌলতে, জমিনো আল্লায় পাঠানির বদৌলতে আজকে আমরা অউ নবীর উম্মত অইছি। কও সুবহান। ই নবীর উম্মত অওয়ায় আপনারা খুশ না বেজার? আরে একবার তা কইন, খুশ না বেজার? অউ নবীর উম্মত অওয়ায় মসজিদ পাইছি, কও না সুবহানাল্লাহ। অউ নবীর উম্মত অওয়ায় মুদরসা পাইছি, ও নবীর উম্মত অওয়ায় নাইবে নবী পাইছি, ও নবীর উম্মত অওয়ায় দাওয়াত পাইছি, নবীর উম্মত অওয়ায় কোরআন পাইছি, নবীর উম্মত অওয়ায় হায়াত পাইছি, ইজ্জতর হায়াত। নবীর উম্মত অইয়া যাইতাম যুদি পারি, তে ইজ্জতর স্থান আর এখান পাইমু। কও সুবহানাল্লাহ। যে স্থানর নাম জন্নত, ইখান পাইতে অইলে নবী মানা লাগবো না লাগতো না? নবীর আদেশ মানা লাগবো না লাগতো না? নবীর আদেশ, আল্লার হুকুম, আল্লার হুকুম নবীর তরিকা মতো মানা লাগবো না লাগতো না? লাগে যুদি আল্লার ঘর ইখান মসজিদ, ইখানর হেফাজত যুদি করি, ইব্রাহিম আলাইহিস সালামে আল্লার ঘরর হেফাজত করছলা, আমার মাতর লগে আছইন তো? আল্লার ঘরর হেফাজত করছলা, আল্লায় ইব্রাহিমর ভ্যালিডিটি বাড়াইছলা না কমাইছলা? বাড়াইছইন, অলা বাড়াইছইন। কইছইন, "ইব্রাহিম, তুমি এখন খালি নবী রইছো না, খলিল বানাইলিছি।" সুবহানাল্লাহ কও না। আর তুমার দোয়ার বদৌলতে তুমার ফুয়ারে জবিহ বানাইলিছি। কও সুবহানাল্লাহ। আর যারে তুমি কইছো ফাটাইয়া দিতাম, এনরেও ফাটাইয়া দিলাইছি। তুমার নাম খলিলুল্লাহ, তুমার ফুয়ার নাম জবিহুল্লাহ, আর তুমার দোয়ার দ্বারা যারে ফাটাইয়া দিছি, এনর নাম অইলো হাবিবুল্লাহ। কও সুবহান। অউ নবীর উম্মত আমরা বনছি। আর সময় আপনারার ব্যয় করতাম চাইয়ার না। আল্লার ঘর মসজিদ ইখান, ইখানর সারার থাকি বড় খুরাক অইলো নমাজ। সব থাকি বড় খুরাক অইলো নমাজ। আর নবীজিয়ে ফরমাইছইন, এক হাদিসর ভাবার্থ কইমু, আমার মাত শেষ করমু। নবীজিয়ে ফরমাইছইন, আমার উম্মতর কুনু বেটায়, আমার উম্মতর কুনু বেটিয়ে পাঁচ ওয়াক্তর 17 রেকাত নমাজর যুদি হেফাজত করিলায়, আমার আল্লায় তারে পুরস্কার দিবা পাঁচটা। কটা ভাই? পাঁচটা পুরস্কার দিবা। পাঁচটার লগর অউ চিনবাইছি তুমারে। অত বিল, অউ গাঁওর নাম কও, অর্জুনপুর। অউ চিনবাইছি তুমারে, অউ চিন। অত সময় কিন্তু আমার ইয়াদ আছলো না। অত সময় তো কইছি, অউ এলাকার তুমি, হঠাৎ ইয়াদ পড়ছে তুমার তান বাড়িত। এশার নমাজর পরে খাইছি, খাইয়া বারইয়া আইছি, বলে, নম্বর এখন নাই তো তুমিও ফোন করো না। আল্লায় কবুল করউক্কা ভাই, দীর্ঘদিনে দেখা অইছে। পাঁচ ওয়াক্তর নমাজ আমার উম্মতর যে বেটায় আর যে বেটিয়ে হেফাজত করবো, আল্লায় পুরস্কার দিবা পাঁচটা। পাঁচটার মাতও এখন মাততাম নায়, আপনারারে কষ্ট দিলাইমু করিয়া। একটা পুরস্কারর মাত মাতিয়ার, যেগু সারার থাকি দুনিয়ার মোকাবিলায়, কিয়ামতর মোকাবিলায়, হাশরর দিনর মোকাবিলায় আদনা। দুনিয়ার 50,000 দিন যুদি এখানো করলে কিয়ামতর একদিন অয়, তে কিয়ামতর দিন ইখান বড় না হুরু? মাতইন তুরা। আর ই দিনর ভয়ঙ্কর ভয়াবহতার মাত যুদি মাতো লাগি, ইতা আরো 1 ঘন্টা যাইবোগি, কষ্ট ইখান দিতাম চাইয়ার নায়। ই দিকে যাইতাম নায়। পাঁচ ওয়াক্তর নমাজর হেফাজত যে বেটায় আর যে বেটিয়ে করবো, আল্লার রসুলে ফরমাইতরা, আমার আল্লায় দেইন পুরস্কার পাঁচটা। পাঁচটার লগর একটা পুরস্কার অইলো, ই দুনিয়ার জমিন তনে যেইন বিদায় অইয়া যাইতায়, যেদিনও বিদায় অইয়া যাইতায়, আমার আল্লাহ তাআলায় মেহেরবানি করিয়া তুমার জবান থাকি কলমা নসিব করাইয়া, ইমানর দৌলত দিয়া কবরো পাঠাইয়া দিবা। আপনে দোকান দিলাইবা, ইমান পাইবার গ্যারান্টি নাই। আপনে হজ করবা, ইমান পাইবার গ্যারান্টি নাই। আপনে জকাত দিবা, ইমান পাইবার গ্যারান্টি নাই। আল্লার রসুলে ফরমাইছইন, ইমানর বাদে, মুসলমান অওয়ার বাদে, দৈনন্দিন জীবনে যুবক থাকা অবস্থাতে মুরব্বি অওয়া পর্যন্ত পাঁচখান ওয়াক্তর নমাজর হেফাজত করো, পাঁচ ওয়াক্ত নমাজ পড়বার জাগা বানাও, আর বানাইয়া সারায় সম্মিলিতভাবে যাইন যেখানো থাকো না কেনো নমাজ যুদি পড়ো, আমার আল্লায় তুমারে মৌতর সময় জবানরে অচল বানাইতা নায়, মৌতর সময় বেহুশ করতা নায়, মৌতর সময় সকরাত লাগাইতা নায়, বাহুশে রাখিয়া কলমা পড়াই পড়াইয়া আল্লায় ই দুনিয়ার তনে বিদায় দিবা। পারবায়নি কইতায় সুবহানাল্লাহ? এখন কইন চাইন দেখি, আস্তা দুনিয়ার পাটাগ্রামর যত জমিন আছে, সারা জমিনর মালিক যুদি তুমি অই যাও, দুনিয়ার বাদশা অইবায়, ঠিক আছে, তুমারে জমিদার কইবা, তুমারে পাট্টাদার কইবা, বুঝবারানি মাত? কিন্তু মৌতর সময় ইমান যুদি নসিব অয় না, পাট্টাদারিয়ে আর জমিদারিয়ে কুনু ফায়দা অইবো নি? মাতইন। আর যুদি পাট্টাদার অইতায় পারো না, জমিদার অইতায় পারো না, খালি কুনু মতে, কুনু মতে খাইয়া বাঁচিয়া দিন কাটাইয়া যাইতায় গিয়া পারো, আর যাওয়ার সময় ইমান যুদি নসিব অই যায়, দুনিয়ারও ধনী আর আখেরাতর মধ্যেও ধনী। মাত হাছা না মিছা? পাঁচও পুরস্কার মাততাম না, যুদি আইজ করিলাই এও পাঁচও পুরস্কারর ওয়াজ, কইবায় বিশেষ অতিথির সারা হুনিলাইছি, থাকউক কিছু ওয়ামাও রইবো, আরেকদিন কইবায়ও ইনশাআল্লাহ। আর আজকে মাত অনো শেষ করিলাই, শেষ করতে আমার লগে আমি অত সময় মাতিলাম না অনে, কারণ আমার জানা আছে, আমার